ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ท่านผู้ฟังตังหลายได้กระตำบำเป็งมา เตื้อวัดเตื้อวา เตื้อบ้านเตื้อเมือง พระสยามเทวาธิราชเจ้า สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออักราบอาราธนาและเจิญจวน ได้มาปกปักฮักษา ท่านสาธุชนคนดี ผู้ฮับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกคนทุกท่าน หื้อท่านตังหลายได้อยู่เย็นเป๋นสุข มีมหาตีฆาอายุมั่นยืนยาว หิมาก๊าขึ้น มีโจคมีลาภ มีสติผญาปั๋ญญา เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้ร่วมพร้อมใจ๋กั๋นไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจหน้าตี้ก๋านงาน ก๋านเดินต้าเดินตาง ก๋านประกอบอาชีพต่างๆ หื้อเจริญรุ่งเรืองต่อไป ประนมมือเน่อ ยกมือขึ้นไหว้ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีการะณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแถมแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาเถิงในวัด มาเถิงห้องนอนตุ๊เจ้า มาเถิงบ้าน เถิงบนเฮือน เถิงในเฮือน เถิงตี้นอน หมอนมุ้ง ในสุด เถิงครัวไฟ เถิงห้องน้ำ มาเถิงในรถตี้ก่ำลังเปิดฮับฟังวิทยุอยู่ มาเถิงในกาดในรี มาเถิงกู้ตี้กู้ตาง มาเปื้อบริก๋าร ศรัทธานาบุญตังหลายได้ฮับฟังธรรมะพร้อมกั๋น เป๋นตี้น่ายินดียินบานกับปี้น้องข้องหิ่งตังหลาย บ่ว่าคนเฒ่า บ่ว่าคนหนุ่ม บ่ว่าตุ๊เจ้าพระนาย ปางวัดปางวา บ่ว่าแก่บ้านก๋ำนัน ทหาร ตำรวจ ฮักษาสถานตี้ต่างๆ ต๋ามชายแดน เจ้น ตังแม่ฮ่องสอน ปางมะพร้า ขุนยวม แม่สะเลียง ต๋ามชายแดนต่างๆ ตี้ไก๋ๆ ปู๊นก็มี ตังเมืองฝางก็มี ตังเมืองป้าวก็มี ตี้เปิ้นบริก๋ารวิทยุ ถ่ายทอด เอาไปเถิง ตังเหนือนี่ก็มีเจียงฮาย พะเยา และแถวเมืองแป้ เมืองน่านปู๊น ละปูนลำปางนี่บ่ว่าละ ยังใก้ไปอยู่ เปิ้นจักจวนกั๋นฟังรายก๋านธรรมะเพื่อประชาชนเมื่อเจ๊า ทุกเจ๊า เวลาตั้งแต่ 6 โมงเถิง 7 โมงกู้เจ๊า เพราะว่าตุ๊ลุงได้ฮับโทรศัพท์ก็มี เปิ้นมาอู้หื้อฟังก็มี ว่าธรรมะตี้ออกเมื่อเจ๊า กู้เจ๊านั้น ตี้ตุ๊ลุงเอามาประกาศ ฟังแล้วมันง่าย ปฏิบัติง่าย มีเมื่อตะวานี้มีป้อออกแม่ออกมาจากบ้านหนองสี่แจ่ง อำเภอสารภี คนหนุ่มคนก๋ำอยู่ มีจิตศรัทธาเลื่อมใสในตางพระพุทธศาสนา จะหล่อพระพุทธเจ้า พระพุทธรูป พระพุทธเจ้าไว้ไหว้ไว้สา ไว้กับวัดกับวา หน้าตัก 9 นิ้วเป๋นทองเหลือง แล้วตั้งอกตั้งใจ๋ขึ้นมาหาตุ๊ลุง เอาแผ่นตองมาหื้อแผ่นนึ่ง หื้อตุ๊ลุงลงอักขระคาถา เปิ้นข้องใจ๋ มีคนไปว่าหื้อเปิ้นยังหนุ่มยังก๋ำอยู่ ไปสร้างพระพุทธรูปนี่บ่ใค่ดีเน่อ ว่าอั้น เอ๊ะ เฮาก็ว่าเปิ้นเป๋นคนเจื้อใด เปิ้นจะทำคุณงามความดีแต๊ๆ สร้างสารูปพระพุทธเจ้าไว้ไหว้ไว้สาว่าบ่ดี คนบ่ดีนั้นก็คือคนตั๋วเก่านั่นแหละ ตั๋วตี้เปิ้นไปว่าหื้อเปิ้นนั่นแหละ หื้อจ๋ำไว้เน่อ ไปตัดไปบันความกึ๊ดในตางตี้ดีของคนอื่น หมู่เปิ้นจะหาม เอาไม้กานไปสอด เปิ้นจะหามอยู่หั้นแล้ว ลู่เอาไม้กานไปสอด ไปว่าหื้อเปิ้นเป๋นคนบ่ดีไปเหีย มันจะอย่างใดกั๋นแน่ คนจะหล่อพระพุทธรูป เอาไว้ไหว้ไว้สาเป๋นอนุสรณ์ในชีวิต จะว่าแตนตั๋วเก่าก็ได้ อย่างครูบาเจ้าศรีวิชัยแป๋งไว้ตี้วัดสวนดอก พระเจ้าก้าคิง ตี้วัดพระนอนขอนม่วงนี่ก็มีพระยืนก้าคิง สูงเต้าครูบา ต่ำเต้าครูบา กว้างเต้าครูบา ก็บ่หันเป๋นหยัง มีคนนิยมชมชอบอยู่เต้าบ่าเดี่ยว มันจะเป๋นไปตางใด คนตี้บ่ดีนั้นก็คนเบียดเบียนเปิ้น ลักขึ้นหอขึ้นเฮือนเปิ้นยามเมื่อค่ำเมื่อคืน ก๊าขายกดแล้ว อย่างตี้ธรรมเมืองเปิ้นว่า เอาข้าวเปลือกสูนข้าวสารหื้อแก่เปิ้น คนฉ้อคนโกง โกงต๋าจ้างต๋ายอย คนขี้ลักขี้จก คนไล่ตี๋ไล่บุบไล่ฆ่าเปิ้น กิ๋นเหล้าเมายาแล้วก็อยู่บ่ดาย ไล่บุบไล่ตี๋กั๋นเหมือนกับสิงสารสัตว์ อันนั้นก็คนบ่ดีอะ ควรจะประณามคนหมู่นี้ ไฟฟ้าต๋ามฮิมถนนหนตาง มันบ่สร้างความเดือดร้อนความรำคาญหื้อใผ ก็ไปไล่บุบของเปิ้น เสียทรัพย์สมบัติ เสียของใผก็ของชาติของหมู่เดียวกั๋นเนี่ย ตี้เสียภาษีเนี่ย หน้าตี้ว่าหื้อหมู่นี้ก็ว่าเป๋นคนบ่ดี คนตี้ไปเล่นจู๊ผัวเปิ้นเมียเปิ้น บ่หันอกหันใจ๋ผัวเก่าเมียเก่าเปิ้น เปิ้นมีอยู่แล้ว ไปเล่นจู๊ของเปิ้น เอาจ๋นเปิ้นบ้านแตกสาแหรกขาด อันนั้นก็คนบ่ดี กิ๋นเหล้าเมายาทะละทะลายไปเลย หน้าตี้จะว่าหมู่เนี้ยเป๋นคนบ่ดี เพราะว่าซ้ำไปว่าคนจะหล่อพระพุทธรูป อายุยังหนุ่มอยู่เป๋นคนบ่ดี ขอเมตต๋ากั๋นเหียพ่องเต๊อะ ปี้น้องก้องหิ่งตังหลาย เอาธรรมะมาเป๋นสรณะ เป๋นตี้จั้งตี้เปิ้งเหียเต๊อะ ก่อนตี้จะทำอะหยังลงไป ก่อนตี้จะอู้อะหยังลงไป ก่อนตี้เฮาจะกึ๊ดหยังลงไป นึกเถิงอกเถิงใจ๋เปิ้นพ่อง อย่าไปว่าโดยตี้บ่กึ๊ด อย่าไปทำโดยบ่กึ๊ด กำเปิ้นตึงมีว่า คิดเสียก่อนแล้วค่อยถาม ตรองเนื้อความก่อนตอบ ตรวจตราให้รอบคอบก่อนทำ เปิ้นว่าจาอี้ลูก อันนี้ว่าโดยบ่กึ๊ดหยังสักอย่าง อนุโมทนาตวยเปิ้นเต๊อะ ตุ๊ลุงหันแล้ว โอ้ ใจ๋มาก ปากดี คนหนุ่มคนก๋ำอยู่ ก็เลยเขียนคาถาหื้อเปิ้นไปเหีย อิติปิโสแปดด้านเนี่ย บ่มีหยังเต้าหยังเปียงละ ใผท่องได้ท่องไว้เหีย โอ้ ไปตี้ไหนปลอดภัย มีคาถาไว้ในเนื้อในตั๋วละ บ่มีภัยติฉินนินทา ครหานินทา เล่าหน้าจากขวัญ บ่มีอันตราย มีแต่มิตรแก้ว มีสหายคำทั้งนั้น อิระจากตาระสา ติหังโลหีนัง อิระจากตาระสา ติหังโลหีนัง ปิสารโลปุสปุโสมนะกริตโท พะสัสสะวิจาเตภะ กะปุตปันตูตัมมะกะ วาโทโน อมะวะวา อวิสุนสังติ นี่ อิติโสแปดด้าน ง่าย ชั่วโมงก็ได้ละ กังก๋าได้ร้อยแปดปันเก้า บางคนยังท่องอิติปิโสปิ้นก็มี ตั้งติไปเถิงอิ อันนี้เป๋นคาถา กังก๋าได้กู้อย่าง ปลอดภัย คุณของพระพุทธเจ้ามีหั้นหมด ลองเขียนไปก่ะ แล้วเอามาท่องอ่าน ง่าย แปดด้าน ทำหื้อเปิ้นเหีย อนุโมทนาตวยเปิ้นเหีย มันมีความสุขบานหวานใจ๋ ร่วมใจ๋กั๋น ไปนับได้นับว่าหื้อกั๋นเน่อ กำปากกำคอนี่ ออกปากเป๋นลม เป๋นปมแก้ยาก ว่าไปแล้วมันเป๋นลมเนี่ย บ่หัน เป๋นนามธรรม มีก้าจื้อ บ่หันเป๋นตั๋ว ถ้ามันเป๋นปมแล้วมันแก้ยาก ขัดข้องหมองใจ๋เปิ้นเนี่ย หื้อเปิ้นตุ๊กอกตุ๊กใจ๋ อย่างตี้เกยเล่าหื้อฟัง เปิ้นต๋ายไปเป๋น 30-40 ปี๋ ตานขันข้าวหื้อเปิ้นเนี่ยหยัง เปิ้นปอจะไปหั้นน่ะ ฮ้องเปิ้นมากิ๋นข้าวแถม เนี่ย เป๋นปมแล้วมันแก้ยาก เปิ้นไปปู๋จาคุณคนตี้มันต๋ายไปแล้ว ได้ทำคุณงามความดีไปแล้ว นึกเถิงบุญของคุณกับเปิ้น ได้แต่เปิ้งปะอาศัยใบบุญของเปิ้น สะปะสะปื้น ตั้งก๋านกิ๋นก๋านอยู่ ก๋านหลับก๋านนอน ก๋านไปก๋านมา ก๋านนุ่งก๋านย้อง ก๋านประดับประดาเนื้อตั๋ว ก๋านหื้อความฮู้ อาศัยเปิ้นอยู่หั้นนับวันนับคืน แล้วเปิ้นจะตานอะหยังหื้อคนหมู่นั้น ตอบแตนบุญคุณเปิ้น เพราะเปิ้นบ่มีแล้ว ฝังแล้ว เผาแล้ว ในพระพุทธศาสนานี้อนุโลมหื้อทำบุญอุทิศหื้อเปิ้น และเฮาก็ใจ๋มาก เฮาก็ปากม่วนใจ๋ดี ได้ทำบุญอุทิศไปหาผู้ประกอบคุณงามความดีหื้อแก่เฮาแล้ว เฮาก็ได้ทำบุญอุทิศไปหื้อแล้ว ปี๋นึ่งทำเตื้อนึ่ง เดือนนึ่งทำเตื้อนึ่ง จะทำทุกวัน มันเป๋นเรื่องความปอใจ๋ของใผของมัน มีภาษิตกำบ้านกำเมืองเฮาว่า ความสุขอยู่ตี้ความปอใจ๋ ความสุขอยู่ตี้ความปอใจ๋ ความตุ๊กข์อยู่ตี้ความบ่ปอใจ๋ เนี่ย บ่ใจ้อยู่ตี้ร่างก๋าย บ่ใจ้อยู่ตี้ตี๋นตี้มือ อยู่ตี้ความปอใจ๋ปู๊น เฮาปอใจ๋จะเอาตะเอี้ย เฮาก็ม่วนใจ๋เฮาแล้ว มีความสุขแล้ว ได้แล้วยังบ่ปอ เอาแถมติ๊กๆ อันนี้ก็ไปมีความสุขบ่ได้ หาความสุขปานหวานใจ๋บ่ได้ละ กำสองมือแล้วยังบ่ปอ เอาหนีบเก๊าแฮ้ตวยแถม เอาใส่ซอกคอตวยแถม เอาใส่ถุงเสื้อตวยแถม เอาใส่ถุงเต้วตวยแถม เอาหนีบไว้ตี้ขาแถม ก็เดินไปบ่ได้อยู่หั้นแล้ว เอาอยู่ติ๊กๆ เอาไปเยียะหยังเป๋นล้ำเป๋นเหลือ ก็เพราะเหตุว่าบ่ฮู้สภาวะความเป๋นอยู่ คนอื่นกั้นต๋ายอยู่หั้นแล้ว เดือดร้อนอยู่หั้นแล้ว บ่มีหยังจะกิ๋นจะใจ๊อยู่หั้นแล้ว บ่ได้คำนึงเถิงคนอื่น บ่เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว อันนี้แหละธรรมะตี้เฮาเอาเสนอกั๋นตึงวันตึงวัน มันอยู่ตี้จิตตี้ใจ๋ปู๊น ถ้าใจ๋บ่ปอแล้วก็บ่มีความสุข มีเงินมีทองเต้าใดก็บ่มีความสุข มีเมียกี่คนก็บ่มีความสุข มีลูกกี่คนก็บ่มีความสุข เป๋นอะหยังก็เป๋นคนเดียวเหียหมด ยึดต๋ำแหน่งยึดหน้าตี้ไว้คนเดียวเหียหมด บ่ไว้ใจ๋คนอื่น บ่วางงาน บ่โป่งงานหื้อคนอื่น มันไปมีความสุขจาใด ตางใต้ก็ดีไป ตางเหนือก็ดีไป ทั้งๆ ตี้เฮามีอำนาจอยู่ตี้จะวางงานหื้อคนอื่น เฮาก็บ่วาง บ่ไว้ใจ๋ใผ ในตี้สุดมาก็ล้มเสียหายต๋ายเสียจาก ล้มละลายไป คนเฮาต้องแบ่งเบาภาระกั๋น หันอกหันใจ๋กั๋น ป้อออกแม่ออก ตุ๊ลุงได้นำเอากำว่า คนตี้หาความสุขบ่ได้นั้นคือคนเจื้อใด คนบ่มีความสุข ไว้อยู่สี่ข้อเมื่อตะวานี้ ลองสังเกตผ่อเต๊อะ คนเจื้อนี้เนี่ยบ่มีความสุข มั่งมีศรีสุขปานใดก็จ้าง มียศถาบรรดาสุข บรรดาศักดิ์ปานใดก็บ่มีความสุข นึ่ง คนมีจิตบ่ตั้งมั่น สอง คนมีใจ๋เบา หูเบานั่นแหละ สาม คนประทุษร้ายมิตร สี่ คนกลับหลอก สี่คนเนี่ยไปผ่อเต๊อะ มันจะมีความสุขของมันก็ชั่วครั้งชั่วคราวเต้าอั้น ความสุขตี้แท้จริงนี่จะบ่เกิดขึ้น ตรงกั๋นข้ามกับคนใจ๋เตี้ยงมั่น คนมีใจ๋หนักแน่น คนสงเคราะห์กับมิตรแก้วสหายคำ คนอู้บ่กลับบ่กอก ซื่อใดซื่อนั้น อันนี้เป๋นคนมีความสุข เพราะฉะนั้นได้สัญญากั๋นเมื่อตะวาแล้วว่า จะได้อธิบายหื้อแจ่มแจ้งแจ่มชัด เพราะมีคนบอกว่า ฟังแล้วเฮาบ่ต้องไปแกะไปไก๊ บ่ต้องเอาไปกึ๊ดหยังนัก มันเป๋นแบบอาหารสำเร็จรูป เตแล้วก็กิ๋นได้เลย แบบเกิ่งสำเร็จรูป เตแล้วเอาใส่หม้อใส่น้ำ ต้มสามกำก็กิ๋นได้ง่าย ก๋านปฏิบัติธรรมแบบรากหญ้าแบบง่ายๆ เล่าหื้อปี้น้องตังหลายฟังง่ายๆ ข้อแรกนั้น คนตี้มีจิตบ่เตี้ยงมั่นนั้น มันเป๋นความจริงดังตี้ธรรมะในตางพุทธศาสนากล่าวไว้แต๊ ทำงานบ่จับจด อันใดก็เอา เอาอย่างไหนน้อยๆ น้อยๆ เดียว แล้วเอาหลายอย่าง ไป ป๋นแก๋งแคเนี่ย บึดไปจับใส่พริกแต๊ บึดไปจับใส่ผักเผ็ด บึดไปจับใส่บักแว้งกุลา บึดไปจับใส่บ่าเขือ บักถั่ว สูนกั๋นหั้นหมด อย่างไหนน้อยๆ น้อยๆ บ่อันใดอันนั้น บ่เหมือนเปิ้นแก๋งจิ๊นแก๋งป๋า แก๋งจิ๊นก็ได้กิ๋นจิ๊น แก๋งป๋าก็ได้ป๋า แก๋งแคนี่มันได้อย่างไหนน้อยๆ เดียวเอามารวมกั๋น แก๋งโฮะก็อย่างเดียวกั๋น มีตึงงุ้น มีตึงหน่อส้ม มีตึงจิ๊น มีตึงแก๋งฮังเล มีตึงห่อนึ่ง ต้องก๋านกิ๋นอันใดนักก็บ่ได้ คนตี้มีใจ๋บ่เตี้ยงบ่มั่นเป๋นคนเจ๊ย โบราณเปิ้นว่าหมาหลายเจ้ากิ๋นข้าวหลายไห เปิ้นไปอยู่กับหม้อนึ่ง กับไปอยู่กับหม้อนึ่ง มีความสุข สังเกตผ่อแม่อุ๊ยบางคน ป้อเฒ่าป้อแก่ละ ใจ๋บ่เตี้ยงบ่มั่น ใจ๋บ่หนิม บ่ตั้งมั่น บึดไปอยู่กับลูกหม้อนึ่ง เมินเข้าเมินเข้า จังขี้หน้าลูกเขย จังขี้หน้าลูกสะใภ้ ไปแถม เข้าวัดเข้าวาก็บ่ได้เข้าเป๋นแก่นเป๋นสาร บางทีไปอยู่กับลูกหม้อนี้ใก้วัดใก้วาแต๊ โอ้ บ่ม่วนแถมเมาะ ใจ๋บ่ตั้งบ่มั่น ไปอยู่กับแถมหม้อนึ่ง ใค่ไปวัดก็ไปบ่ได้ ไก๋ บ่ฮู้จักใผแถม อยู่กับใผคนใดคนนั้น ปฏิบัติปัดโปศีลธรรมกรรมฐานไปอยู่เรื่อยๆ ใผจะดีจ้างใผ ใผจะฮ้ายจ้างใผ ความดีความฮ้ายมันเป๋นเรื่องส่วนตั๋วของเปิ้นปู๊น มันบ่ใจ้เรื่องของเฮา อะหยังก็เอาจิตใจ๋เข้าไปส่งไปเหียบ่ตกบ่เสี้ยง น้ำท่วมภาคใต้ ภาคกลาง ภาคอีสาน อยู่บ้านเหงาสกตก อินดูเปิ้น ก็จะไปเอาใจ๋ไปล่นไปใส่เยียะหยัง มันของธรรมชาติ มันบ่ใจ้ใผมาแป๋งมาแต่ง มาแป๋งมาแต่งหื้อ ปี้น้องเจ็บเป๋นบ้านไก๋ ใค่ไปหาไปบ่ได้ก็กึ๊ดฮอดหาอย่างอั้น กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง ไปเยียะอย่างจะอั้น ความตุ๊กข์นี่มัน เฮาไปเซาะหามัน บังคับใจ๋บ่ได้ ใจ๋บ่หนิม ใจ๋บ่เตี้ยงบ่มั่น เอาใจ๋ตั๋วเองว่า เปลี่ยนผัวอย่างเปลี่ยนผ้านุ่ง เปลี่ยนเมียอย่างเปลี่ยนผ้านุ่ง เมื่อใดจะมีหลักมีฐานมั่นคงถาวรสักเตื้อ เอาปลูกแล้วก็ถอนออกไปปลูกตี้อื่นแถม มันจะไปใหญ่สักเตื้อจะใด ปลูกไว้ตี้ไหนก็ปลูกไว้ตี้ไหนก็ปลูกไว้ตี้หั้น บึดไปเข้าศาสนานึ่ง บึดไปเข้าศาสนานึ่ง เข้าไปแล้วเอาไปอวดไปอ้างกั๋น อันนั้นดี อันนี้ฮ้าย มันบ่ได้เกี่ยวกับศาสนาสักอย่าง มีรายนึ่งบอกว่าศาสนานั้นอย่างอั้นอย่างอี้ ศาสนาเฮาเป๋นอย่างอั้นอย่างอี้ ศาสนาเปิ้นนี่ฆ่ากั๋นหยังกั๋น อู้หื้อฟัง คำว่า โอ้ ศาสนานี่มันดีกู้ศาสนา บ่ว่าอันนั้นดีอันนี้ฮ้าย แต่คนปฏิบัตินั้นกะ ใจ๋บ่หนิม ใจ๋บ่เตี้ยงบ่มั่น อย่าไปว่าศาสนาอื่นเลย แม้แต่ศาสนาพุทธนี่ก็ยังมี ไหว้พระเจ้าอยู่ตึงวันตึงวัน ก็เอาเป๋นสรณะเป๋นตี้จั้งตี้เปิ้ง โอ้ ขนพระเจ้าไปขายแหม เอาสตางค์มาไว้จ่ายแหม เป๋นตุ๊เป๋นเจ้าจ๊าดดี ใจ๋บ่เตี้ยงมั่น ใค่ได้สตางค์เอาป้อของตั๋วไปขายกิ๋น กับธรรมเนี่ย กับธรรมเมืองนี่ แต่ก่อนมีเป๋นตู้เป๋นตู้นี่ บ่าเดี่ยวนี้ขนไปขายหื้อเปิ้นเนี่ยหมด เปิ้นเอาไว้เป๋นของดีของตี้ระลึกในประเทศไทยในภาคเหนือ อย่างอี้ก็มี เพราะคนเฮาไปมุ่งผลประโยชน์นักนำไป ใจ๋กลับใจ๋กอก อันใดก็จะเอาเหียบ่ตกบ่เสี้ยง บ่ห่วงปี้บ่ห่วงน้อง บ่ห่วงลูกห่วงหลานหยังสักอย่าง ต๋ายแล้วจะเอาไปตวยปะตกไปเสี้ยงกาว่าจาใด หื้อมีใจ๋หนิมใจ๋เตี้ยงใจ๋มั่น ทำอันใดก็ทำอันนั้น อยู่ไปเมินๆ อยู่หั้นน่ะ เปิ้นตึงจะเกยคนเดียว แล้วก็สงเคราะห์เปิ้นได้ ตุ๊ลุงเกยมีตุ๊เจ้ามาขอผ้าป่า โอ้ เฮาก็เมาเยียะเวียกเยียะก๋าน เปื้อเอาไปตอด บ่มีหั้นแล้ว ตุ๊เจ้าตั๋วตี้มาขอผ้าป่า ไปอยู่แถมบัดนึ่ง อยู่ไปอยู่ไป เปิ้งมาขอแถมเมาะ ไปแถมบ่อยู่ละ ไปอยู่ตี้อื่น เฮาก็จะไปตาน เฮาก็เสียก๋ำลังอกก๋ำลังใจ๋ปะตกปะเสี้ยง นึกว่าจะอยู่ถ้าฮับผ้าป่า มีหั้นแล้ว ไปอยู่แถมตี้ อันเนี้ยเปิ้นว่าคนบ่มี มีเงินเต้าใด มีทองเต้าใด ทรัพย์สมบัติเต้าใดก็บ่มีความสุข ต้องพอใจ๋ในสิ่งตี้ตั๋วทำมา ทำอย่างพระพุทธเจ้านั่นแหละ นางตัณหา นางราคา นางอรดี มายั่วยวนกวนใจ๋ ถ้าพระพุทธเจ้าเป๋นคนใจ๋บ่หนิมบ่เตี้ยงบ่มั่น ป่านนี้ก็จื้อเสียงของพระพุทธเจ้าก็บ่มีแล้ว น้ำธรรมกำสอนตี้เฮาเฮียน เฮาศึกษา เฮาปฏิบัติตึงวันก็บ่มีแล้ว เพราะว่าจะปิ๊กไปอยู่เสวยราชสมบัติในเมืองกบิลพัสดุ์แตนพระเจ้าสุทโธทนะ จะไปอยู่กับเมียเก่า อยู่กับลูกเก่า อยู่กับเสนาบดีเก่า เพราะมารมาผจญทำหื้อกึ๊ดสั้น ใจ๋บ่หนิมบ่เตี้ยงมั่น ในตี้สุดพระพุทธเจ้าก็เอามาชนะจ๋นได้ ใจ๋ทอดใจ๋ด่วนเกินไป ขอหื้ออยู่ในความหนิมความเตี้ยงความมั่น นักเฮียนบางคนเข้าอยู่ห้องเฮียนอยู่สองตี้สามตี้ บึดไปเข้าตี้นึ่ง บึดไปเข้าตี้นึ่ง พะโยมหลายวัด ตุ๊เจ้าหลายวัด อันเนี้ยเปิ้นว่าคนเจื้อนี้เนี่ยบ่มีความสุข ขอหื้อจ๋ำไว้ อดเอาไว้ ทำงานตี้ไหนก็ทำตี้หั้นไปเรื่อยๆ เอ๊ะ ถ้ามันถูกเหงข่มเหงเต็งแป๊แล้วเนี่ยจะใด อันนั้นเป๋นเรื่องแถมเรื่อง มันมีปัญหาเกิดขึ้น เฮาจะต้องแก้ไขจ้วยกั๋น เมื่อมันแก้ไขจะใดก็ตึงบ่ได้ ก็ก้อยว่ากั๋นต๋ามกำ ธรรมข้อนี้ตี้ว่านี้หมายความว่าเกี่ยวกับเฮา บ่ได้เกี่ยวกับบริษัท บ่ได้เกี่ยวกับคนคุม เปิ้นก็ต้องก๋านของตี้เฮาแป๋งนั้น หื้อมันดีมันงาม จะได้ราคา ได้เงินได้ทอง ได้มาแล้วก็เอามาจ้างเฮาแถม ขอหื้อเป๋นคนใจ๋หนิม ใจ๋เตี้ยง ใจ๋มั่น เพราะฉะนั้นในตางพระพุทธศาสนามีศาสนาเดียว ตี้หื้อทำจิตหื้อเป๋นสมาธิ มันมั่นคงถาวร เหมือนกับเสาเข็มเสาหลัก เมื่อตอกลงไปมันมั่นคงแล้ว ตุ๊ตั้งอยู่ตึกกี่จั๊นก็บ่ล่ม ถ้าความบ่มั่นคงเกิดขึ้นนี่ จั๊นเดียวก็ล่ม อันนี้นำมาเสนอเป๋นข้อตี้นึ่ง หื้อปี้น้องตังหลายฟัง จะได้เฮาโทรศัพท์หน้าไมค์กั๋นบ่ได้ จ้างมันเต๊อะเนาะ จ้างมันเต๊อะไปก่อน สุชาติ ก็ถ้ากึ๊ดอย่างนัก ฟังไปเรื่อยๆ บางคนก็ซ้ำว่าดีก่ะตุ๊ลุง เฮาจะได้ยินเรื่องราวต่างๆ ถ้าโทรศัพท์มาจิตใจ๋มันเปลี่ยนไปเหียละ กำตี้ฟังมาฟังมาบ่เข้าใจ๋ไปเหียแล้ว เมาไปฟังคนมาถามตุ๊ลุง อย่างอี้ก็มี จะได้ติดได้ต่อกั๋น หนิมเตี้ยงมั่นคง ข้อตี้สอง คนใจ๋เบา แล้วบ้านเฮาว่าคนหูเบา หูเบา เปิ้นปอบ เปิ้นโยน เปิ้นจุ เปิ้นสุย ไปตางใดก็ไปตางนั้น คนหูเบานี่ไปสังเกตผ่อก็บ่มีความสุขเน่อ มีเงินเอาไปลงทุน โอ้ เปิ้นบอกหื้อลงทุนอันนั้นอันนั้น อนาคตไปหน้ามันจะเป๋นอันนั้น บ่าเยียะ พอลงทุนไปจัดนัก ฟังกำเปิ้น ถอนไปเหีย ไปลงทุนอย่างอื่นเหียเหมาะ อย่างตี้ตุ๊ลุงว่าหาแล้ว คนหูเบา เขาฮ้องว่าปูม้าจูงควาย มีควายตั๋ว สองคนป้อลูก ไอ้เจ้าเปิ้นมาก่ะ เจ้าควายเปิ้นจะมาใส่นา ปูม้าก็จูงควาย หื้อลูกมันตวยก้นควาย โอ้ ไปปะใส่คนนึ่งก็ว่าปูม้าหยังง่าว ตั๋วเป๋นคนจูงหื้อลูกเป๋นคนอยู่ตวยก้น ถ้างูเลี้ยวเกี้ยวก๋อนก็ดี หมาว้อหมาแวงก็ดี สัตว์อื่นมาก็ดี มันจะขวิด มันจะขบลูกตั๋วเก่า บ่ได้หัน เมาเตียวไปตางหน้า ต๋ายไปได้แล้วน่ะ โอ้ เจื้อเปิ้นเต๊อะ เยียะใดก็หื้อลูกจูงก่ะ ตั๋วอยู่ตางหลังก่ะ เปลี่ยน หื้อลูกจูงควายไป ไปได้สักบ้านนึ่ง เปิ้นก็ว่าปูม้านี่หยังง่าว ตั๋วเองอยู่ตางหลัง หื้อลูกอยู่ตางหน้า ถ้าควายสะดุ้ง มันจะโล่น จะย่ำใส่ลูก จะขวิดลูก โอ้ อย่างใดก็บ่ดี หูเบาล้ำไป เปลี่ยน ทำไม หื้อลูกมันขึ้นขี่หลังคา หลังควาย แล้วปูม้าเป๋นคนจูง ไปปะใส่คนตางหน้า คนตางหน้าก็ว่า เออ ปูม้านี่บ่ฮักลูกฮักเต้า ก็ควายสะดุ้งกา ควายถูกขวิดตางก้นกา ควายสะดุ้งก็จะหกขึ้น แล้วลูกอยู่หลังควายก็จะตกลงมาคอหักต๋าย ก็หาวิธีใดแถม หื้อลูกมันจูง ปูม้าเป๋นคนขี่ ไปปะใส่คนก็ว่าอย่างเดียวกั๋นนะ ว่าง่าว คนใหญ่ไปขี่ควายสบาย หื้อลูกจูง เขลูกเขเต้า ถ้าควายมันสะดุ้งก็จะย่ำลูกตั๋วเก่า เออ เยียะจาใดนี่ เปลี่ยนไปเรื่อยๆ เอาอย่างอี้ก็แล้วกั๋น สองคนป้อลูกปากั๋นเต็กควายนอน เอาเจื้อกมัดแข้งควายสองตั๋ว ควายตั๋วนั้น แล้วเอาไม้กานสอดปากั๋นหาม ควายมันไปหื้อมัดแข้งได้ง่าย ดิ้นหลุดลัด ไล่ขวิดตึงป้อตึงลูกต๋ายไปเนี่ย เกิดจากอะหยัง เกิดจากคนใจ๋เบา คนหูเบา ต้องมีใจ๋หนักแน่นเหียก่อน มีเหตุมีผลเหียก่อน เปิ้นถูกฉ้อถูกโกงกับอะหยัง กับหมู่นี้ตังนั้น เปิ้นตกทองกั๋นต๋ามก๋างกาด หน้าตี้มันจะหมดสมัยไปแล้ว คนมันหลวกขึ้นมาแล้ว ฉลาดขึ้นมาแล้ว บางคนยังโดนอยู่ หื้อเปิ้นฉ้อเปิ้นโกง วิธีโกงก็หนังสือพิมพ์ก็เกยลง แต่งทำเป๋นผู้ดีเหีย ก๋ำเนี่ย กล่องใส่สายสร้อยสายคอเนี่ย อันคนใส่สายสร้อยสายคอปอฮ้ายปอดีก็ตกทองละ ทำทีเป๋นตก คนตี้ใส่สายสร้อยสายคอมอกปอฮ้ายปอดีหันเขาใส่ก้มลงเก็บ ลักเปิดผ่อเป๋นทอง ใจ๋มากปากดี ยังบ่ตันเก็บไปใส่ถุงเสื้อ มีแถมคนบอกว่า เออ ตะกี้ข้าก็หันเน่อ ทองตี้ปี้เก็บตะกี้นะ ข้าขอแบ่ง ถ้าบ่แบ่งจะบอกหื้อเจ้าของมัน หูเบา ปากั๋นจะเอาไปขาย ไปละร้านทอง เออ ยังบ่ตันเถิงร้านทองเตื้อ คนตี้หันตวยมุลุนบอกว่า เอาอย่างอี้ปี้ หื้อปี้เอาไปขายเต๊อะ แล้วเฮาเอาไปเอามาแบ่งกั๋น ได้สตางค์เต้าใดก็เอามาแบ่งกั๋น ในฐานะตี้ปี้เป๋นคนเก็บได้ ข้าเป๋นคนหัน เออ จะเอาทองไปขายตี้เก็บได้ เอาอย่างอี้กว่าปี้ เฮาบ่ฮู้จักกั๋น บ่เกยกั๋นมาก่อน เปื้อความมั่นใจ๋ ปี้ดึงเอาสายคอในของปี้มาเป๋นการันตีเหียก่อน ข้าจะก๋ำไว้นี่ ถ้าปี้มาแล้วข้าจะคืนนี่ คันนางถอดหื้อเปิ้นแต๊ หื้อเปิ้นก๋ำไว้ เอาทองเส้นนั้นไปขาย ปรากฏว่า ทองตี้เก็บได้นั้นเป๋นทองเก๊ เนี่ย ตกทอง ตกทอง หมู่ตี้ฮู้ก็ฮู้แล้วเน่อ หมู่ตี้บ่ฮู้ ตุ๊ลุงจะนำมาเสนอ หื้อได้เกียมเนื้อเกียมตั๋วไว้ ฟังไปเต๊อะ มันตึงได้ผลได้ประโยชน์ เพราะคนหูเบา เอาไปขายบ่ได้สักกำ เป๋นทองเก๊ ปิ๊กมาหาสายคอตั๋วเก่าตี้เอาหื้อเปิ้นก๋ำไว้ อันตรธานไปเหียหมด ตึงคอ ตึงคน ตึงสายคอ เพราะหูเบาล้ำไป บ่ฮู้จักมักคุ้นกั๋น เกยกั๋นล้ำไป โอ้ ต๋อนเมื่อตุ๊ลุงหนุ่มๆ ตุ๊ลุงก็โดนเหมือนกั๋น แต่ว่าเฮาคิดว่าก็หูเบา มาตวยกั๋นสามคน ฮอก 5 โมงป๋าย เกือบ 6 โมงละ ว่ามาจากต่างจังหวัด แล้วจะไปธุระก๋านงานอย่างนึ่ง แม่ญิงไปตวยบ่ได้ จะขอฝากตี้เป๋นแม่ญิงนะไว้หื้อกับหลวงป้อไว้วัด แล้วผมเขาสองคนจะไปปฏิบัติงานอัยก๋าน พอเสร็จแล้วจะมาปิ๊กมาเอาแม่ญิงคนนี้ เอ๊ะ เฮาก็ว่าอันนี้ท่ามันบ่ดีแล้วลูนี่ มาตวยกั๋นแล้วเอาแม่ญิงมาฝากไว้วัด ยังบ่เอาไปตวยกั๋น แล้วเฮากับมันก็บ่ใจ้ฮู้จักมักคุ้นกั๋นสักอย่าง เฮาก็ใจ๋อ่อนตวยฮับฝากไว้ ค่ำมาหน้อยก็บ่หันปิ๊กมา เลยฮ้องโยมมา พอดี พอดีปี้สาวของตุ๊ลุงนี่อยู่หน้าวัดหั้นพอดี ก็เลยบอกว่าเอาแม่ออกคนนี้ไปฝากนอนไว้กับบ้านกั๋นแปะ แม่ญิงนี่จะเอามานอนวัดนอนวามันเหมาะสมเนี่ย มันก็ปิ๊ก โอ้ ป้อจายนั่นน่ะ กว่าปิ๊กมาปอเมื่อเจ๊าก็ แถมคืนนึ่งปิ๊กมา มาถามหาแม่ญิง ตุ๊ลุงก็บอกว่ามีบ้านปู๊น เอาไปฝากไว้นอนในบ้านปู๊น โอ้ ปลอดภัยด้วยประการทั้งปวง ปลอดภัยเลย ถ้าเฮาหูเบา เฮาอาจจะบ่เยียะหยังแต๊ แม่ญิงมายั่วมายวนเหียก่อน มันจะอาจอดบ่ได้ก็มี เพราะก๋ามคุณมันแรงกว่าหยังตึงหมด พอฆ่ากั๋นเป๋นหมู่เป๋นหมู่ก็ก๋ามคุณเนี่ย หูเบาเอาง่ายเกินนำไป อันนี้ก็เป๋นเหตุบ่หื้อมีความสุข คนหูเบาน่ะ อย่างปู๋มากับลูกมันน่ะ จูงควายน่ะ หูเบา ใจ๋เบา ใจ๋นายเปียงนุ่นงิ้ว พญาพรหมมันเขียนข้าว เยาะเย้ยนางจม เมียเปิ้นตั๋วแม่เปิ้นไปมีจู๊คนอื่น นายหันตี้โจ๋รเป๋นคนขี้ริ้ว เตรียมแผ่นผ้าเงินทอง ว่าใจ๋แม่ญิงนี่เบาเหมือนนุ่นเหมือนนิ้ว ใผมาปอบมาโยนก็ไปหาคนนั้น ว่าปี้เนี่ยเป๋นคนตุ๊กข์ยากอับจ๋น บ่สามารถตี้จะเลี้ยงนางได้ต่อไปได้ มาหาปี้เต๊อะ คนอื่นเอาไปคว้า เพราะว่าแม่ญิงนี่เป๋นคนใจ๋เบา เอาง่าย จึงจั้งได้ยินบ่อยๆ ลอ เปื้อเอาความเจ็บ เอาความตุ๊กข์ความยากนะ ผัวบ่ดีสะปะสะปืน ตึงกิ๋นเหล้ากิ๋นยาเล่นก๋านพนัน คนเฮานี่เมื่อเกิดความตุ๊กข์นักเข้านักเข้าก็บ่ฮู้จะเยียะจาใด เอาไประบายหื้อเปิ้น ปี้น้องสิบสาวจาวบ้านฟัง ตุ๊กข์ยากอย่างอั้นอย่างอี้กับป้อจายคนนี้ บางคนนี่เกินไป โอ้ คนเป๋นครู กูจะละละลง สุยเปิ้นละเปิ้นขว้างกั๋น เอาเข้าเอาเข้าละกั๋นแต๊ ลูกมีสองสามคนไปอยู่กับใผ ไปอยู่กับป้อ ป้อก็เอาแม่ใหม่ แล้วก็แม่น้าแม่ใหม่ก็บ่ชอบลูกติดผัว ด่าตึงวัน แจ้งตึงวัน เดือดตึงวัน ไปอยู่กับแม่ แม่ก็เอาผัวใหม่ ป้อน้า ป้อใหม่ก็ชอบลูกติดเมียแต๊เมาะ ปาหื้อเปิ้นแตกแยกกั๋นสะปะสะปืน เพราะคนหูเบา คนใจ๋เบานั่นเอง ในศาสนานี่ไปเจื้อจะไปหลง ไปหลงง่ายๆ มีพระพุทธเจ้าเป๋นตั๋วอย่าง ถ้าไปเจื้อลูกสาวพญามาร ถ้าไปเจื้อพญามารเหียแล้ว ป่านนี้หมู่เฮาก็ลอยแพแล้ว บ่มีโอกาสได้อาบน้ำฟังธรรมกำสั่งสอนตี้ถูกต้องในตางพระพุทธศาสนา ตุ๊ลุงเกยเล่าหื้อฟังกาว่าจาใดบ่ฮู้เน่อ พระโพธิสัตว์นี่เป๋นป้อก๊า นำเอาเกวียนตึง 500 ลำ ไปก๊าต่างแดน หนตางตี้ไปนั้น มันทุรกันดาร บางตี้ก็มีน้ำ บางตี้ก็บ่มีน้ำ บางทีบุบุ่นไปหาพวกผีดิบผียักษ์ เกิดกิ๋นคน ป้อก๊าต่างๆ ไปหูเบา ไปหลงเจื้อผียักษ์ผีเยน ปากั๋นไปต๋ายหื้อหมด แต่ต๋อนนั้นมีพระโพธิสัตว์ต๋นนึ่ง เปิ้นใจ๋นิ่มใจ๋เตี้ยงใจ๋มั่น พินิจพิจารณาเหียก่อน เรื่องตี้หมู่ตี้หูเบาใจ๋เบานั้นไปต๋ายเพราะอะหยัง เพราะว่าในป่าตี้จะผ่านไปข้างหน้านั้น มันกันดาร ก็ตึงฮู้เกยกั๋นฮู้อยู่ บ่มีน้ำกิ๋น แล้วหมู่ยักษ์หมู่เยนหมู่อันนั้นแถลงเปศเป๋นป้อก๊า ว่าไปก๊าตางเมืองปู๊นมาแล้ว เอาน้ำ เอารถ เอางัว เอาควาย ผลิว่าเป๋นน้ำฝนตกลงมาตางหน้า แล้วผ่านเตียวสวนตางกั๋นมา ป้อก๊าตี้หูเบาก็นึกว่าตางหน้ามีน้ำปะเลอะปะเต๋อ เพราะป้อก๊าตี้เป๋นยักษ์เป๋นเยนบ่ฮู้เรื่อง ผ่านมาเปียะปอกประตู๋เสี้ยง แตนตี้จะตักน้ำกักตุนไว้ผ่านป่าตี้มันกันดาร บ่ตักละ เอาไปไว้กิ๋นตางหน้าเต๊อะ เพราะมีป้อก๊าผ่านมานี่เปียะปอนประตู๋เสี้ยง มีฝนตกตางหน้า เยียะอย่างเงี้ย ไปบ่เถิงบ้านเปิ้นเมืองเปิ้นสักกำ ไปกั้นไปอยากน้ำ ตึงงัวควายตึงคนก็ ตึงงัวตึงคนก็ต๋าย หมูยักษ์หมูแยนก็ดูตั้งกิ๋น มาตรัสใส่หัวหน้าตี้เป๋นโพธิสัตว์ ก็เยียะอย่างเก่านั้นน่ะ ทำเต๋มประก๋ายมาว่ามีฝนตกตางหน้า โพธิสัตว์มีความกึ๊ดว่า เออ กำบ่าเก่าว่า อุ่นใจ๋กิ๋นน้ำห้วยหน้า น้ำฟ้าบ่ไหลลงฮอม อันนี้มันบ่แน่ อาจจะตกน้อยเดียวก็ได้ หรือบ่ตกก็ได้ หรือคนตี้ทำทีเปียะปอนประตูประเสี้ยง อาจจะเป๋นผียักษ์ผีแยนกิ๋นคนก็ได้ มาแถลง อย่างเงี้ย อย่างอั้น พอเดินตางมาเถิงต้าน้ำ ปากั๋นตักน้ำเข้าใส่กุ่งใส่ไห เดินตางต่อไป หมูยักษ์หมูแยนบ่สามารถตี้จะกิ๋นพระโพธิสัตว์และเสนาตังหลายได้ หมู่ป้อก๊าตังหลายได้ เดินตางด้วยความปลอดภัย ตี้นำมาเสนอกับปี้น้องตังหลายนี้ ฟังเต๊อะ ฟังก๋านโฆษณาเต๊อะ เป๋นห่วงปี้น้องตังหลาย บริษัทเป๋นห่วงต้าน ในสุขภาพของต้าน เฮาเป๋นอะหยัง มันมาห่วงเฮา ถ้าต้านต๋ายไปแล้ว ต้านจะได้เงิน 2 ล้านเนี่ย ลองกึ๊ดใจ๋ผ่อดีๆ คนหูเบานี่เอาแต๊นะ ก็ต๋ายไปแล้วได้เงิน 2 ล้าน เฮาจะเอามาเยียะหยัง ต๋ายไปแล้วบ่ได้ใจ๊สักบาท จะอุ่นใจ๋ไว้หื้อลูกหื้อเต้าตางหลัง อันนั้นเอาไปฝากเหียบ่ดี ดอกเบี้ยก็มี ธนาคารของรัฐบาลจึงมี มันมั่นคงกว่าตี้จะเอาไปเยียะอันนั้นอันนี้ ต๋ายไปแล้วเงินอยู่ธนาคารหั้นอยู่ ลูกก็ไปเบิกเอาคนเดียว อันนี้เอาไปทำอันนั้นทำอันนี้ ต้านต๋ายไปแล้วต้านจะได้ 500,000 ต้านต๋ายไปแล้วต้านจะได้ 800,000 ได้ล้าน ฟังทีๆ ดู บางคนไปหลงเจื้อ ไปล้มละลายเหียประตูประเตี้ยง แชร์อย่างต่างๆ ล้มละลายกั๋นจะนัก หมดกุลุมลูนมาก็ขาดทุนกุดตื้นกั๋น ไห้กั๋น วุ่นวะวุ่นวาย เสียอกเสียใจ๋ เครียดกั๋น เป๋นจอมเตาะเตาะด้อยไปก็มี เปิ้นบ่หื้อเงินสักบาท เฮาก็เอาอยู่ เพราะวันพูกยังมีจีวิตอยู่ เฮาเอาอยู่ เปิ้นจะหื้อเงินล้าน วันพูกหื้อเฮาต๋าย เฮาบ่เอาลูก จีวิตเป๋นของหายาก เงินทองอยู่ตี้ยาก ฮากไม้อยู่ตี้แข็ง มันบ่เป๋นปี้เป๋นน้องใผ เปิ้นประกาศเปื้อโฆษณา ขายยูกขายยา ขายอันนั้นอันนี้ เป๋นห่วงสุขภาพของต้าน เฮาเป๋นป้อเขาก็ว่าใด เขาเป๋นห่วงเฮา เนี่ย แล้วก็บ่มีความสุข คนจะนี้ ถ้าไปโดนโกงโดนฉ้อมาก็เดือดร้อนวุ่นวายละ หน้านี้ขอระวังเน่อ ตุ๊เจ้าหัววัดต่างๆ กฐินนะ กฐินนะ มาติดต่อจะตอดกฐินอย่างอั้นอย่างอี้นะ หื้อระวังไว้เน่อ คนตี้บ่คุ้นบ่เกยกั๋นจะไปสวามปามนะ หมดมือไปหลายรายละ ทำทีจะมาตอดกฐินหื้อ เงินตี้จะเอาไปพิมพ์ซองก็บ่มี หยังก็บ่มี เออ บ่ใก้บ่ไก๋เนี่ย ใต้วัดตี้ตุ๊ลุงอยู่เนี่ย โอ้ ขึ้นปี่ตานไว้จะเป๋น 20 ปี๋ปู้น เจียมหยังไว้สะปะสะปื้น เถิงวันมาตอด สองคนผัวเมีย เมียก๋ำวีเหีย ผัวสะปายบาตรเหีย กับข้ามาสองคนนั่นน่ะ ปี่ตานแก๋งไว้ ปากั๋นกิ๋นเหียหมดทุกเสี้ยง ปักจ้อปักธงไว้เป๋นอย่าง พอดีตุ๊เจ้าตี้โดนต้มมันต๋ายไปละ เอาดูตั้งว่า ใก้วัดนะเนี่ย บ่ว่าตังเหนือตังใต้นี่ โดนต้มจ๋นปบเป่ย ปะตกปะเสี้ยง ไปฟั่งสวามปามเตื้อ หูเบาเตื้อ มันจะเสียใจ๋มัวลูน วันนี้ตุ๊ลุงยั้งเต้าอี้หั้นก่อนเนาะ วันหน้าก้อยมาปะมาปบกั๋น จะปั๋นปอนหื้อได้อยู่ดีมีสุขเน่อ ยกมือไหว้ ประนมมือเน่อ ตุ๊ลุงจะหื้อปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยศวัฑฒโก พลวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขะโรคา พยา เวรา โสกา สันตุ สุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ไชยะสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สตา วัสสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ